ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ ความสุขก๋าย ความสบายใจ๋ จงได้บังเกิดแก่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 8 เดือนพฤษภาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 8 เหนือแฮม 4 ค่ำ เดือน 8 เหนือแฮม 4 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ ก็มาปะมาปบญาติโยมตังหลายแถมวันนึ่ง ในรายก๋านเสียงธรรมแสงอรุณ ธรรมะยามเจ๊า มาพร้อมกับบรรยากาศตี้ฮ้อนอบอ้าว เมื่อเจ๊านี้ก็ยังอวม ฮ้อนอวมอยู่ 30 องศา ขนาดเมื่อเจ๊านะ อากาศเมื่อเจ๊าหน้าฮ้อนนี่ เหมือนเมื่อตอนหน้าหนาว แต่อากาศเมื่อเจ๊าหน้าฮ้อน เหมือนเมื่อตอนหน้าหนาว หน้าหนาวนี่เมื่อตอนนี่ก็ประมาณเนี้ย 29 30 ถ้าเป๋นเมื่อเจ๊า ถ้าหน้าหนาวนี่ก็ประมาณ 15 องศา 16 องศา 20 อี้นั่นเนาะ เปิ้นต๋ามพยากรณ์อากาศ เปิ้นก็ว่าจะฮ้อนไปแถมประมาณ 2 สัปดาห์ ก็คงจะประมาณวันตี้ 20 ป๋าย ป๋ายเดือน ป๋ายเดือนพฤษภาปู๊นก็ ความฮ้อนนี่ แบบนี้นี่คงบ่มีละ ฮ้อนญาติโยม ฮ้อนก๋าย ก็บ่ควรดีจะทำหื้อใจ๋เฮาฮ้อน เอาน้ำตั้งไว้ตังนอกบ่ได้ อุ่นหมดเนาะ ก้านน้ำก็อุ่นหมด แล้วก็วัสดุอะหยังตี้เฮาใจ๊เนี่ย เหล็กกาหยังกา เฮาไปก๋ำเนี่ยมันฮ้อนน่ะ อวม ฮ้อนอวม ฝาผนังฮ้อน เฮาเกยผ่านเหตุก๋ารณ์นี้มาก่อนเหมือนกั๋นนะ ก่อนหน้านี้เกยมีคนทดลองเอาไข่ เอาไข่ดิบนี่นะ เอาไข่ดิบแล้วก็เอาใส่น้ำ แล้วก็ไปตั้งก๋างแดด เผื่อเข้าตอนเดียวไข่สุก มันอวมฮ้อนบ่ฮ้อนขนาดไหน เนาะ ญาติโยม ถ้าเฮาบ่สามารถจะเปลี่ยนแปลงสิ่งแวดล้อมได้ ก็หื้อเฮาปรับตี้ใจ๋ของเฮานี่ นี่ ถ้าเฮาบ่สามารถเปลี่ยนแปลงสิ่งแวดล้อมได้ ก็หื้อเฮาปรับตี้ใจ๋ของเฮา ญาติโยม อันนี้แน่นอน เฮาปรับตี้ใจ๋ของเฮาเนี่ยนะ เฮาต้องมีขันติ มีความอดทน พระพุทธเจ้าสอนหื้อเฮาฮู้จักความอดทน เดี๋ยวมันก็ผ่านไป มันจะฮ้อนอยู่อย่างนี้ตลอดนี่ มันเป๋นไปบ่ได้อะ ญาติโยม เฮากึ๊ดว่าเฮาฮ้อนอยู่ขณะนี้ ไฟนรกนี่ฮ้อนกว่านี้หลายหมื่นเต้า เฮาว่า เออ ฮ้อนเพราะแสงตะวัน ฮ้อนเพราะแสงอาทิตย์ เฮายังฮู้หลบได้น่ะ เข้าฮ่มกา เข้าห้องเข้าหยังมีพัดลม แต่ไฟนรกนี่บ่มีเน่อ บ่มีว่าจะไปน้ำตก บ่มีว่าจะมีพัดลม บ่มีแอร์ บ่มีตี้หลบอะ ฮ้อน ฮ้อนกว่านี้หลายหมื่นเต้า ญาติโยม ไฟนั่นคือใจ๋ ความตี้มันเผารนจิตใจ๋เฮาเนี่ย เผาฮ้อนตี้ใจ๋เฮาเนี่ย ชนิดตี้ว่ากิ๋นบ่ได้นอนบ่หลับเนี่ย คือไฟมันสุม สุมในใจ๋ โทสะขิ โมหะขิ เนี่ย ไฟตั๋วเนี่ย ญาติโยมเนาะ ก็มีความอดทนเดี๋ยวก็ผ่านไป เนี่ย ถ้าเฮามีความอดทนสักหน้อย เนี่ย ญาติโยม มีความอดทน จิตใจ๋นิ่ง เดี๋ยวมันก็ผ่าน ญาติโยมต้านตังหลาย ถือว่าเฮามาบำเพ็ญบารมีก็แล้วกั๋นเนาะ มันเป๋นปัญหาอย่างนึ่งเหมือนกั๋น ปัญหาเนี่ยเป๋นสิ่งตี้ใผก็บ่ใค่ปะ ปัญหาเป๋นสิ่งตี้ใผก็อยากจะหลีกเลี่ยง แต่ก็บ่มีใผหนีป๊นมันได้นะ เพราะปัญหานี่เป๋นส่วนนึ่งของชีวิต ในเมื่อเฮาบ่มีวันหนีป๊นปัญหา จะบ่ดีกว่ากาว่าเฮาต้องพิจารณา เตรียมใจ๋ของเฮา ปรับใจ๋ของเฮา พร้อมตี้จะฮับปัญหานั้น ก๋านผ่อว่าปัญหาเป๋นเรื่องธรรมดาของชีวิตตี้บ่มีใผหนีป๊น เหมือนเดียวกั๋นกับความเกิดแก่เจ็บต๋าย เป๋นวิธีนึ่งตี้จ้วยหื้อเฮาปะปัญหาโดยตี้เฮาบ่ตุ๊กข์นัก แต่วิธีตี้ดีกว่านั้นคือก๋านเปลี่ยนปัญหาหื้อมาเป๋นปัญญา เพราะนอกจากทำหื้อเฮาบ่ตุ๊กข์แล้ว เฮาก็ยังได้ประโยชน์จากปัญหานั้น ญาติโยมท่านผู้ฟัง ขอหื้อสังเกตกำว่าปัญหากับปัญญา มีความใก้เคียงกั๋นนะ ต่างกั๋นอยู่ตั๋วเดียว คือหอหีบกับยอยักษ์ บ่เจื้อเฮาลองเอาปากกา เอาดินสอมาเขียนกำว่าปัญหากับปัญญา สะกดเปลี่ยนตั๋วเดียว ปอปา ไม้หันอากาศ ยอผู้หญิง หอหีบ สระอา นี่ฮ้องว่าปัญหา ปอปา ไม้หันอากาศ ยอผู้หญิงสองตั๋ว สระอา อันนี้ฮ้องว่าปัญญา เนี่ย มันต่างกั๋นตั๋วเดียวคือหอหีบกับยอผู้หญิง ในชีวิตจริงสิ่งตี้ฮ้องว่าปัญหา มันก็อยู่ใก้กับปัญญาเนาะ ปัญหาจะมาก่อนปัญญาเน่อ แน่นอน ญาติโยม ก็อย่างเปิ้นทำข้อสอบนักเรียน มันต้องมีปัญหาก่อน ครูเปิ้นจะตั้งปัญหาแล้วหื้อนักเรียนเซาะกำตอบ ก็ได้ปัญญา สอบทุกครั้งอะ ครูเปิ้นจะกึ๊ดปัญหาขึ้นมา กึ๊ดปัญหาแล้วก็หื้อนักเรียนนักศึกษาตอบ กึ๊ดกำตอบเนาะ เมื่อได้กำตอบแล้วบ่ ก็เป๋นปัญญา สูงสุดมาก็ได้ฮับปัญญานั้น ความฮู้นะ ได้ฮับปริญญา ได้ฮับความฮู้ เพราะว่าสามารถแก้ปัญหาได้ ถ้าเฮาบ่สามารถแก้ปัญหาได้ เฮาก็บ่เกิดปัญญา นี่ ญาติโยม ปัญหาเกิดก่อนปัญญา ถ้าบ่มีปัญหานี่ ปัญญาเฮาบ่เกิด เหมือนเดียวกั๋น อย่างญาติโยมเขาทำก๋านทำงานเนี่ย ทำงานก็มีปัญหา ถ้าเฮาเริ่มทำงาน มันก็จะมีปัญหา ถ้าบ่อยากหื้อมีปัญหา ก็แปลว่าบ่ต้องทำงาน แสดงว่าเฮาบ่ทำงานอะหยังเลย มันเลยมีปัญหาหยัง โอ้ ตึงมีปัญหาหยังสักอย่าง แสดงว่าบ่ทำงานอะหยังสักอย่าง เนี่ย เฮาเริ่มทำงาน ก็ย่อมเกิดปัญหา เนี่ย ถ้าเฮาฮู้จักผ่อ ฮู้จักพิจารณา นักเรียนตี้ฮ่ำเฮียนหนังสือจะเป๋นคนหลวก จะเป๋นคนฉลาด เพราะว่าหมั่นทำปัญหา ขบปัญหาหื้อแตก หมั่นทำก๋านบ้าน ก๋านบ้านตี้ครูเปิ้นสั่ง เปิ้นหื้อมาเนี่ย คืออะหยัง ถ้าว่ามันบ่ใจ้ปัญหา เป๋นโจทย์ตี้จะต้องหื้อนักเรียนได้ขบคิด ถ้าว่าคุณครูบ่ขยันตี้จะตั้งโจทย์ บ่ขยันตี้จะตั้งปัญหา บ่ขยันตี้จะตั้งกำถาม นักเรียนก็ยากตี้จะเกิดปัญญาได้ นี่ เนี่ย เทียบเคียงไว้อย่างนี้ คนทั่วไปนั้นเนี่ย ญาติโยม เมื่อปะปัญหาก็จะปาตุ๊กข์ เนี่ย ตุ๊กข์อกตุ๊กข์ใจ๋ กลัดกลุ้ม เนี่ย แต่ถ้าเฮาลองตั้งสติ ตั้งสติพิจารณาหื้อดี ปัญหาก็จะก๋ายเป๋นปัญญาได้บ่ยาก เมื่อหลายสิบปี๋ก่อน เกือบ 100 ปี๋ละ นักวิทยาศาสตร์จาวอังกฤษคนนึ่งได้เพาะเลี้ยงเชื้อแบคทีเรียไว้ในจาน เปื้อเอาไว้ใจ๊ศึกษาวิจัยเรื่องไข้หวัด วันนึ่งนักวิทยาศาสตร์คนนี้ปบว่าเจื๊อราเนี่ย เข้าไปปนเปื้อนทำลายแบคทีเรียตี้เพาะเอาไว้ นั่นหมายความว่าเขาจะต้องเพาะแบคทีเรียขึ้นมาแถมใหม่ เจื๊อราตั๋วนี้สร้างปัญหาปวดหัวหื้อกับนักวิทยาศาสตร์คนนี้ แต่แตนตี้นักวิทยาศาสตร์นี่จะเกียจจะโขดโมโห เขาก็กึ๊ดขึ้นมาได้ว่า ถ้าว่าเจื๊อรามันฆ่าแบคทีเรียได้นะ มันก็จะต้องฆ่าแบคทีเรียในร่างกายของคนเฮาได้เหมือนกั๋น ปัญญาเกิดเลย ปัญญาเกิด นักวิทยาศาสตร์คนนี้ก็ฮู้ทันที เอาเชื้อรามาวิเคราะห์มาวิจัย เพื่อจะเอาเชื้อรานั้นไปฆ่าเชื้อแบคทีเรีย เนี่ย เลยเป๋นยาปฏิชีวนะ ยาตี้เพาะมาจากเชื้อรานะ นี่ แล้วก็เอาไปฆ่าแบคทีเรียในตั๋วคนได้ ต่อมาบ่เมินบ่นาน ความกึ๊ดของนักวิทยาศาสตร์คนนี้ ญาติโยม ก็จ้วยชีวิตคนได้หลายร้อยล้านนะ นักวิทยาศาสตร์คนนี้จื้อว่า อเล็กซานเดอร์ เฟลมมิง เป๋นคนกึ๊ดเคาะ วิเคราะห์ พิจารณา เนี่ย ท่านผู้ฟังญาติโยม โลกเฮาก้าวหน้าได้เพราะฮู้จักเปลี่ยนปัญหาเป๋นปัญญา ผ่อหื้อมันเกิดปัญญา ชีวิตของคนเฮาก็เหมือนกั๋นนะ ญาติโยม มีคนจ๋ำนวนบ่น้อยตี้เปลี่ยนไปในตางตี้ดีขึ้นจากก๋านตี้ตั๋วเองประสบกับวิกฤต บางคนเป๋นโรคหัวใจ๋ บางคนเป๋นภัยนั่นต่างๆ นานา ภัยฮ้ายตี้บังคับหื้อเขาต้องหันมาทบทวนชีวิตตั๋วเอง แล้วก็ปบว่าก๋านหมกมุ่นอยู่กับตั๋วเอง ตัดขาดจากสังคม ตัดขาดจากผู้อื่น จ๋มอยู่กับความสลดหดหู่เศร้าหมองนี่ ตั๋วนี้เป๋นตั๋วก๋านสำคัญตี้ทำหื้อมีอาก๋านอย่างนี้ เขาก็เปลี่ยนวิถีชีวิตแถมใหม่ เปิดตั๋วเปิดใจ๋เข้าหาผู้คน ชอบทำบุญ ชอบทำโรงทาน มีความสุขจากก๋านได้หื้อ ความสุขตั๋วเนี้ยมันหล่อเลี้ยงจิตใจ๋ จ้วยเหลือเอื้อเฟื้อ ปล่อยวาง ความกังวล ความหม่นหมอง ก็เบาบาง บ่เมินบ่นาน สุขภาพก็ดีขึ้น ได้พบปะผู้คนมีความชุ่มชื่นใจ๋ ได้หันคนตี้เปิ้นตุ๊กข์ยากลำบากกว่าต๋น เนี่ย ก็มีก๋ำลังใจ๋ขึ้นมา มีความสุข เนี่ย ใหม่ๆ ก็ยอมฮับว่า เออ เป๋นโรคหัวใจ๋นี่มันตุ๊กข์ยากลำบาก เมินไปเมินไปก็ว่า เออ ดีแล้ว ทำหื้อเฮาได้เฮ่ง เฮ่งประพฤติปฏิบัติ เฮ่งทำคุณงามความดี นะ เมื่อเกิดปัญหาขึ้นมา แตนตี้จะตี๋โพยตี๋พาย แตนตี้จะคร่ำครวญตี๋อกชกตั๋ว ก็ลองใคร่ครวญพิจารณาหื้อดี เฮาก็จะปบว่าปัญหาหมู่เนี้ย มันเป๋นสัญญาณเตือนหื้อเฮาเปลี่ยนแปลงตั๋วเองลอ นะ ถ้าเฮาผ่อสัญญาณเตือนนี่ออกนะ ก็แสดงว่าปัญญาเกิด อย่างเฮาตังหลายฮ้อนตึงวันเนี่ย มันเป๋นสัญญาณลอ ว่าเฮาจะต้องจ้วยกั๋นปลูกต้นไม้ เฮาทำลายป่า เฮาทำลายสิ่งแวดล้อม เฮาทำลายทรัพยากรธรรมชาติ ปี๋นึ่งเฮาใจ๊ประโยชน์กับธรรมชาติเต้าใด เอาง่ายๆ ตื่นมาเนี่ย เนี่ย บ่ต้องหยังอะ หลับบ่ดายเฮาก็ยังใจ๊ทรัพยากรธรรมชาติ คือเฮาหายใจ๋อยู่ตลอด เฮาก็อยากจะหายใจ๋ด้วยอากาศตี้สะอาดบริสุทธิ์ เนี่ย แต่เฮาก็จ้วยกั๋นทำลายเหมือนกั๋น เนี่ย โดยเพราะคนเฮามันขาดจิตสำนึก ปี๋นึ่งตัดต้นไม้มากี่ต้น ตั้งแต่แป๋งบ้านแป๋งจอง ตั้งแต่ โอ้ บ่ว่าหยังอะ ทุกอย่างอะ แล้วเฮาปลูก ปลูกทดแทนกี่ต้น แล้วกว่ามันจะใหญ่ กว่ามันจะเจริญเติบโตได้มอกอั้นน่ะ เฮาใจ๊เวลาไปตัดบ่กี่นาที บ่กี่ชั่วโมงอะ กว่าต้นไม้จะเจริญเติบโตใหญ่มานี่ ใจ๊เวลาเป๋น 100 ปี๋ก็มีบางต้นนี่ แต่คนเฮาไปหันเข้าใส่นี่ เอ้า อันนี้เป๋นอาหารอันโอชะ เอาไปแป๋งเสาบ้าน เอาไปแป๋งเสาโชว์ เอาไปแป๋งเฟอร์นิเจอร์ เนี่ย ญาติโยม บางครั้งบางทีเฮาก็บ่น่าดีสรรเสริญเต้าใดนะ แล้วเฮามานั่งบ่น เฮามานั่งจ่มเนี่ย ฮ้อน อันนี้เป๋นสัญญาณเตือนนะ เป๋นสัญญาณเตือนของเฮาตังหลายทุกคนทั่วโลกนี้แหละ นะ ถ้าทุกคนมีจิตสำนึกเนี่ย โลกเฮาก็จะย้อนไปเมื่อเก่าก่อน อากาศก็ปกติ อันนี้เฮามาปะเหียรุ่นเฮานี่น่ะ จากก๋านเดือดร้อนตังโรคโควิด มนุษย์เฮามีชีวิตเปลี่ยนแปลง อยู่กั๋นเป๋นสุข ต้องอยู่บ้านใผบ้านมัน บ่มีสังคม ก๋านกิ๋นตานอะหยัง ก๋านไปมาหาสู่อะหยัง ก๊าขายหยังหยุดหมดโล งานศพงานหยังบ่หื้อสุมกั๋นนักเกินไป โรคระบาด กั๋วกั๋น เฮาผ่านจุดนั้นมาแล้ว ต่อมาก็ควันมาแถมอะ จากโควิดหาย ความวัวบ่ตันหาย ความควายเข้ามาแทรก ควันมาแถมแล้ว เอา อยู่ตี้ไหนก็แสบปากแสบดัง ไปตี้ไหนก็มืดก็มัว โอ้ เฮาก็บ่น บ่น บ่นกั๋น แล้วเฮาก็เผาอยู่ติ๊กๆ เฮาก็ว่า โอ้ มันแสบปากแสบดัง เฮาก็เผาอยู่ติ๊กๆ เผาอยู่หั้น เนี่ย แล้วเฮาก็บ่น นี่ อันนี้เฮาก็เผาอยู่ติ๊กๆ ถ้าเปิ้นบ่มีกฎหมาย เปิ้นบ่ปรับบ่ไหมกั๋นนี่ โอ้ จะมอกใด ขนาดเปิ้นมีกฎหมายนะ บ่เผาเมื่อวันก็ยังเผาเมื่อคืน ไปเผาเนี่ยหยังเมื่อคืน อากาศมันกดลงต่ำ มันบ่ใจ้มีลมมีหยัง แล้วก็คนเฮานอนหลับอย่า คนเฮามันนอนบ้านอย่า แล้วเฮาไปเผา ควันก็ไปบ้านคนอื่นเนี่ย ทำความเดือดร้อนหื้อแถม เนี่ย มันไม่ถูกต้อง แสดงว่าขาดจิตสำนึก บางคนก็ว่า เออ มันเป๋นเรื่องของเฮา เฮาเผาบ้านเฮาลอ อันนี้คือคนหันแก่ตั๋ว เผาต๋อนตี้เปิ้นบ่อยู่บ้านกั๋นปู้นก่ะ เปิ้นไปก๋านไปงาน แดดฮ้อน ลมเผาก็ต้องระวังนะ หว่างนี้หน้านี้ บ่ฮ้ายบ่ดีเนี่ย ไฟมันจุดติดง่าย เฮาลองเอามือไปอังผ่อสายไฟในบ้านเฮา ฮ้อนโยกๆ นะ แล้วเฮาใจ๊ไฟฟ้าไปกี่อย่าง ตู้เย็นก็เสียบละไว้หั้น พัดลมก็เปิดสามสี่เครื่อง เครื่องทำน้ำอุ่น เครื่องทำน้ำฮ้อน อะหยังแถมน่ะ โอ้ อันตราย ไฟนี่เดี๋ยวก็ได้ยินข่าวละ ไฟไหม้ตี้หั้น ไฟไหม้ตี้นี่ ถ้าออกบ้านนี่ลงคันอาว ออกบ้านนะ ลงคันอาวเลย เนี่ย ญาติโยมเน่อ อันตราย ไปตี้ไหนอะ เนี่ย อะหยังบ่จ๋ำเป๋นก็ถอดปลั๊ก ถอดออกก่อน นี่ ญาติโยม โอ้ อู้เรื่องปัญหาตั๋วนี้ลามไปจ๋นเถิง โอ้ สัพเพเหระก็แล้วกั๋นเนาะ อันเนี้ยญาติโยมเฮาพิจารณา แสดงว่า โอ้ ปัญหานี่เป๋นสัญญาณเตือนหื้อเฮาโล นะ แสดงว่าปัญญาได้เกิดแก่เฮาแล้ว ขั้นต่อไปก็คือเปลี่ยนความคิด เปลี่ยนพฤติกรรม เนี่ย แล้วก็ปรับเปลี่ยนก๋านใจ๊ชีวิตหื้อถูกต้องเหมาะสม เฮาบ่ควรผ่อปัญหาเป๋นตางตัน นะ ถ้าเฮาผ่อหื้อดี ตั๋วปัญหานี้เป๋นตางออกเหมือนกั๋น อย่าลืมเน่อญาติโยม สลักตี้ล็อกประตู๋นั่นน่ะ มันก็เป๋นสลักอันเดียวกั๋น ในก๋านตี้เฮาจะเปิดประตู๋ออก แส้ประตู๋ เฮาใส่แส้แล้วบ่ เฮาเข้าห้องเข้าฮับเข้าหอ ปิดประตู๋ เฮาก็ใส่แส้ แต๊บขะแจ ขณะเดียวกั๋นตี้เฮาจะออก เฮาก็ออกตางเก่านั้น เฮาก็ปลดแส้ปลดขะแจ อันนั้นแหละ สวิตช์ไฟตี้เฮาปิด มันก็อันเดียวกั๋นกับตี้เฮาเปิด มันปิดนี่มันมืด เฮาจะนอนแล้ว เฮาก็ปิดสวิตช์ไฟ เฮาจะหลับหื้อมันมืด แต่วันนี้ตื่นมาเฮาต้องก๋านความสว่าง เฮาก็กดสวิตช์ ก็เต็กตี้เดียวกั๋น ทำหื้อมันเปล่ง อันเนี้ย ฉันใดก็ฉันนั้นแหละญาติโยม คำถามก็มีในคำตอบ คำตอบก็มีในคำถาม มันเฉลยอยู่ในตั๋วนะ เนี่ย จะว่าไปแล้วเนี่ย ปัญหาหรือว่าความตุ๊กข์ตังหลายนี่ เนี่ย มันบ่ได้มีหื้อเฮาตี้จะต้องมาคร่ำครวญ มันมีหื้อเฮาได้ใจ๊ปัญญาแก้ไข มีหื้อเฮาได้พิจารณาไตร่ตรอง ต๋ามหลักนะ ต๋ามหลักอิทธิบาท ต๋ามหลักก๋านใจ๊ธรรมะเข้ามาจ้วย ฉันทะ วิริยะ จิตตะ วิมังสา เนี่ย ญาติโยม ความตุ๊กข์นั้นนอกจากมันมีตางออก ญาติโยม มันก็ทำหื้อเฮาเกิดสตินักขึ้น นี่ ญาติโยม ความตุ๊กข์มีขึ้นเพราะเปื้อสอนเฮา หื้อเฮาตังหลายฮู้จักหลุดป๊นจากความตุ๊กข์ ปัญหาเกิดขึ้นก็เปื้อสอนหื้อเฮาเกิดปัญญา อันนี้ปัญหาก็เลยบ่ใจ้เรื่องน่ากลัว ถ้าครูตี้มาสอน เปิ้นมุ่งเจตนา ทำหื้อเฮามีความฉลาด เนี่ย ปัญหานี่เป๋นครูลูก ศรัทธาญาติโยม เป๋นครูนะ ท่านผู้ฟังญาติโยม ท่านสาธุชนทุกคนทุกท่าน ก๋านเดินทางในสังสารวัฏนั้นมีความจ๋ำเป๋น ตี้เฮาจะต้องมีตั๋วอุ่นใจ๋ ตั๋วอุ่นใจ๋ในตี้นี้ก็คือเสบียง ปะถะยัง เป๋นเสบียงบุญ ทำหื้ออุ่นใจ๋ เปื้อตี้เฮาจะเอาไปใจ๊ในก๋านดำเนินจีวิตหื้อสะดวกสบายนะ เยียะหื้อก๋านสร้างบารมีของเฮาเนี่ย มันสะดวกขึ้นในจาติต่อๆ ไป ท่านผู้ฟังญาติโยม บุญเป๋นเสบียงหล่อเลี้ยงตนเองและหมู่คณะ บุญตี้เฮาสั่งสมไว้นี่จะกลั่นจิตของเฮา ส่งผลหื้อเฮาพร้อมนะ จิตใจ๋ดีงาม ก๋านสั่งสมความดี ก๋านทำบุญกุศล บางท่านอาจจะบ่ได้สนใจ๋ บางท่านก็บอกว่า เออ บ่เติงเวลาเตื้อ เฮายังบ่แก่บ่เฒ่าเตื้อ อี้นะ เฮาบ่เฒ่าวันนี้ วันหน้าเฮาก็เฒ่า เฮาเฒ่าแล้ว ได้อยู่ 4 เดือน ปี๋ 66 นี่ เฮาเฒ่าแล้ว 4 เดือน เดือนนี้เดือนตี้ 5 แล้วเฮาก็นับไปติ๊กๆ ตั๋วเลขตี้มันเพิ่มขึ้น คืออายุเฮาลดลง บ่ว่าอายุเฮาปี๋นี้เต้าใด ปี๋หน้าเต้าใด มันเพิ่มขึ้น เพิ่มขึ้น ตั๋วเลขเพิ่มขึ้น แสดงว่า เออ สุขภาพร่างก๋ายของเฮาก็จะอ่อนแอไป ตั๋วเลขวันตี้ตี้มันเพิ่มขึ้น วันนี้วันตี้ 8 วันพูกวันตี้ 9 วันฮือวันตี้ 10 ตั๋วเลขเพิ่มขึ้นก็แสดงว่าเวลามันเหลือน้อยละ ลดลงละ มันอย่างอี้ลูก ศรัทธาญาติโยม ฉะนั้นเฮาจะต้องหันมาพิจารณาว่าควรจะเฮ่งทำอะหยังเหียเน่อ เวลาตี้มันมีอยู่นี่มันบ่นักแล้วเน่อ เนี่ย เฮาต้องเตือนตั๋วเองอยู่อย่างนี้ แล้วก็ก๋านสั่งสมบุญทำความดีเนี่ยมันเป๋นสิ่งสำคัญสำหรับหมู่เฮาตังหลายทุกคน เฮาจะต้องทำเป๋นประจ๋ำสม่ำเสมอ กู้กับกิจก๋านงานหน้าตี้ กู้กับก๋านฮ่ำก๋านเฮียน เหมือนญาติโยมเขาทำอยู่นี่ เวลาเมื่อเจ๊านี่มันเป๋นเวลาของเฮาแล้ว เวลาส่วนตั๋ว ตื่นเจ๊ามาเฮาทำจิตใจ๋หื้อเบิกบาน อาบน้ำเสียก่อน ตื่นเจ๊ามานี่บ่ต้องหยังสักอย่างเตื้อ เอ้า ล้างหน้าลวดอาบน้ำเลย อาบน้ำหื้อมันสดชื่นสบาย ถ้าบ่ได้ไปไหนเตื้อก็มานอนฟังรายก๋านนี่ก็ได้ ฟังรายก๋านวิทยุ ฟังธรรมะ เนี่ย มันต้องกู้กั๋นนะ ญาติโยม เหมือนเฮากิ๋นกับเฮาหายใจ๋เนี่ย เฮาทำกู้กั๋นเลย เนี่ย ญาติโยม เฮาหายใจ๋เนี่ย เหมือนเฮาใจ๊ของเก่าเฮาอะ ใจ๊บุญเก่าเฮาหายใจ๋ไปทุกวันทุกวัน แล้วเฮากิ๋นอาหารเข้าไป เฮาทำของใหม่เข้าไป สะสมของใหม่ บุญใหม่ ความดีตังหลาย ถามว่าเฮาจะเอาหยังใส่ร่างก๋ายของเฮาระหว่างดีกับบ่ดี ทุกคนต้องก๋านสิ่งดีทั้งนั้นเข้าร่างก๋าย ความดีก็เหมือนกั๋นน่ะ เฮาต้องเอาเข้าสู่จิตใจ๋ของเฮาตลอด นะ ถ้าเฮาบ่ได้ทำความดีเนี่ย จิตใจ๋ของเฮามันก็ขุ่นมัวอยู่หั้น มันเป๋นตุ๊กข์อยู่หั้นน่ะ แต่ถ้าเฮาทำความดีเนี่ย เฮานึกเถิงเนี่ย เออ ความดีก็จะปกปักฮักษา นึกเถิงเมื่อใดจุ่มใจ๋อยู่หั้นแล้ว เนี่ย ถ้าเฮาทำอะหยังตี้มันบ่ดี มันตะขิดตะขวงใจ๋อยู่หั้นแล้ว อะหยังก็ติดๆ ขัดๆ บ่สะดวกสบายน่ะ ญาติโยม บุญกุศลตี้เกิดจากก๋านได้เสียสละแบ่งปัน จากก๋านได้หื้อตาน เป๋นสิ่งตี้ทำได้ง่ายตี้สุด แล้วก็เป๋นสิ่งตี้สำคัญ ดังองค์พระสัมมาสัมพุทธเจ้า แล้วก็อรหันต์เจ้าเถระเจ้าตังหลาย เปิ้นได้ทำอันดับแรกอย่างตี้ได้บอกไป บุญกิริยาวัตถุเบื้องต้น ตาน ศีล ภาวนา บารมี 10 ก็ตานนำเลย ตานะบารมี นี่ ญาติโยม เพราะตั๋วตานนี่จะทำหื้อเฮาขจัดความตระหนี่ เป๋นบันไดซี่แรก บ่งบอกเถิงจิตใจ๋ของคนนั้น พระพุทธเจ้าพระองค์ประกาศยกย่องพระอัญญาโกณฑัญญะเป๋นผู้เลิศกว่าภิกษุตังหลาย ด้านรัตตัญญู รัตตัญญูก็คือว่าเป๋นผู้ตี้บรรลุธรรมก่อนเปิ้น ต๋อนตี้พระพุทธเจ้าเปิ้นแสดงธรรมจักรกัปปวัตตนสูตรนี่ พระอัญญาโกณฑัญญะสำเร็จธรรมก่อนเลย ในบรรดาสาวกตังหลาย อัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ อัญญาโกณฑัญญะได้ก่อนเปิ้นเลย เพราะหยัง เพราะเปิ้นทำบุญกุศลอะหยัง เปิ้นจะทำก่อนโล ญาติโยม เนี่ย อะหยังก็ทำก่อน ลุกก็ลุกก่อนเนี่ย เน้นตี้ว่าเนี่ย ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊าเนี่ย เปิ้นทำประเภทหยังญาติโยม ประเภทตี้ว่าบ่รีรอ บ่โอ้เอ้ลังเล เนี่ย เปิ้นทำตุติละ ตุติลัง เปิ้นทำตุลิตะ ตุลิตัง สังฆะสีสัง เป๋นว่า ฮีบทำความดีโดยตี้บ่รอช้า โอ้เอ้ลังเล เนี่ย คือทำเปื้อหยัง จัดเอาอันใด คือขจัดความตระหนี่ออกจากใจ๋ เพราะว่าเปิ้นกั๋วว่าเนี่ย ขณะตี้ก่ำลังมีศรัทธาเนี่ย กำเดียวความตระหนี่เข้ามาล่ะ ครอบงำล่ะ เนี่ย ต้องเฮ่งฆ่าความตระหนี่ บ่หื้อมันงอกเงยอะ ญาติโยม เนี่ย พระอัญญาโกณฑัญญะเปิ้นก็เลยได้ทำก่อน ปฏิบัติแล้วก็ได้ก่อน เหมือนในสมัยพระพุทธเจ้าวิปัสสี เปิ้นเกิดเป๋นป้อก๊าจื้อว่ามหากาฬ มีน้องบ่าวคนนึ่งจื้อว่าจุลกาฬ คนสมัยนั้นเนี่ย เปิ้นมีความศรัทธาเลื่อมใสในพระพุทธศาสนา เถิงขนาดตี้ว่าต้องต่อแถวกั๋นตานนะ ต่างกั๋นกับคนบ่าเดี่ยวต่อกั๋นฮับตาน ต่อแถวกั๋นรอแจกตาน แต่คนสมัยนั้นนี่ต่อแถวกั๋นหื้อตาน วันนึ่งจาวบ้านได้ถวายตานอาหารแด่พระสงฆ์ ตี้เปิ้นจาริกมาจ๋ำพรรษาตี้หมู่บ้านนี่ มหากาฬนะ เปิ้นหันหมู่สงฆ์แล้วเกิดความศรัทธา ใค่ตานพ่อง แต่ก็เบี้ยน้อยหอยน้อยเนาะ บ่มีเงินบ่มีทองตี้จะไปซื้ออาหารมาถวาย มหากาฬผู้เป๋นอ้ายบ่าว ก็ปรึกษาจุลกาฬผู้เป๋นน้องว่า เอ๊ะ บ่าเดี่ยวเนี่ย พระสงฆ์เปิ้นมาจ๋ำพรรษาในหมู่บ้านเฮา ในอารามบ้านเฮานี่นักนะ เฮาเองก็เกิดความศรัทธา เกิดอยากตาน แต่ว่าบ่มีเงินทองไปซื้ออาหาร ปรึกษาน้องบ่าวว่า จะเอาข้าวสาลีตี้มันก่ำลังเป๋นรวงข้าว มันก่ำลังเป๋นน้ำนมอยู่เนี่ย จะเอาข้าวเนี่ย ตี้มันก่ำลังเป๋นน้ำนมอยู่เนี่ย น้องก็ว่ามันบ่เถิงเวลาเกี่ยวเตื้อนะปี้ เอา เกิดศรัทธาละ เดี๋ยวนี้ก็ปฏิคาหกก็มีแล้ว พระสงฆ์ก็มีแล้ว ศรัทธาเฮาก็มีแล้ว แต่ว่าของตานเฮามี แต่บ่าเดี่ยวนี้เฮามี เฮาปลูกข้าวไว้ ข้าวมันบ่เหลืองเตื้อ มันบ่แก่เตื้อ เฮาไปเกี่ยวได้จะใด ก็เอานี่ก่ะ เอาตี้มันก่ำลังมีน้ำนมนี่ เฮาก็เอาไปเป๋นข้าวยาคู เฮาเอามาเกี่ยวมา จุลกาฬผู้เป๋นน้องก็ว่า เออ ขัดใจ๋หน่อย บ่ต้องไปทำอย่างอั้นน่ะ รอหื้อข้าวมันสุกเหียก่อนก่ะ มันเต้งดีเหียก่อน แล้วก้อยตานเหียก่ะ ตานกำเดียว โห เผื่อเถิงต๋อนนั้นพระสงฆ์บ่มีเยียะใยอ่ะ เผื่อเถิงต๋อนนั้นศรัทธาเฮาลดน้อยไปเหียเยียะใยอ่ะ บ่าเดี่ยวนี้ศรัทธาเกิดแล้วนะ ผู้เป๋นอ้ายก็ว่า ถ้าน้องบ่เยียะก็บ่เป๋นหยัง อ้ายจะทำ บ่าเดี่ยวนี้อ้ายจวนแล้ว อ้ายจวนน้องแล้ว เออ ถ้าเธอบ่ทำก็บ่เป๋นหยังอ่ะ ฉันจะทำคนเดียวอ่ะ นะ กึ๊ดว่า เออ บ่าเดี่ยวนี้ศรัทธามีแล้วต้องรีบ เพราะบ่อยากจะพลาดโอกาส ฉะนั้นก็เลยเอา อั้นเฮาก็แบ่งนาเฮาเป๋นสองส่วนไป แบ่งเกิ่งกั๋นเนาะ ใหม่ๆ ก็หุ้นกั๋นนะ เฮาทำตวยกั๋นร่วมกั๋น บ่าเดี่ยวนี้เอาแบ่งเกิ่งเลย เสร็จเรียบร้อยก็หื้อคนงานจ้วยกั๋นเกี่ยว เกี่ยวข้าว มารีด มานีด มาปั่น มาอีด นีด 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 ได้เป๋นน้ำนมข้าว แล้วก็เอาทำเป๋นข้าวยาคู ข้าวยาคูก็เหมือนกับตี้เฮาทำมันข้าวโพดปั่นอย่างเดียวกั๋นนี่ อย่างเฮาทำน้ำข้าวโพดปั่น เฮาทำน้ำฟักทองปั่น น้ำอะหยังอะ บ่าแต๋ง บ่าเต้า เนาะ แต่ว่าอันนี้เปิ้นเอาข้าวมาเป๋นน้ำนมข้าว มาเป๋นข้าวยาคูอย่างโจ๊กนะ อย่างเหมือนอย่างโจ๊กเนี่ย แต่มันเป๋นน้ำอย่างน้ำเต้าหู้ อย่างเฮาเอาน้ำ เอาถั่วเหลืองมาโม่ แล้วก็เอามาสกัด แล้วก็ได้น้ำ อันนี้เหมือนเดียวกั๋น เปิ้นฮ้องว่าข้าวยาคู ผสมกับน้ำนม ทีนี้ก็ โอ้ เอาไปตานหื้อพระพุทธเจ้าพร้อมกับพระสงฆ์ ทีนี้ก็เถิงเวลาทำนาแหมครั้งนึ่ง มหากาฬผู้เป๋นอ้ายก็ทำอย่างเนี้ย ทำอย่างเนี้ย ทำก่อนเลย ทำเถิงเก้าเตื้อก่อน นะ ในเวลาตี้ข้าวยังบ่ดีเกี่ยวเตื้อนะ เขาก็ทำเนี่ย ญาติโยม เถิงเวลาแบ่งไปส่วนนึ่ง ข้าวตี้เหลืออยู่น่ะ ญาติโยม ปะโต้ เป๋นว่ามันบ่ได้ลดน้อยไปเลย ซ้ำเพิ่มปริมาณนะ นั่น เออ ข้าวก็เต้งดีว่ะ ข้าวตี้เหลือนั่นนะ เม็ดเต้งดี นี่ โอ้ ขนขึ้นลองข้าวได้นักเด้อ ญาติโยม จ๋นหมดฤดูก๋านทำนา มหากาฬก็ฮู้สึกว่า โอ้ อิ่มอกอิ่มใจ๋ในบุญ เอาตั๋วนี้มาเลี้ยงใจ๋ จุ่มใจ๋เนาะ เมื่อละจากโลกนี้หมดอายุขัย ไปเกิดบนสวรรค์ปู้นเน่อ จะบอกหื้อเน่อ ญาติโยม เนี่ย พร้อมไปด้วยสมบัติอันเป๋นติ๊บ เมื่อลงมาเกิดเมืองมนุษย์ก็ตั้งอยู่ในความประมาท สั่งสมบุญของเก่าก็มีอยู่ เวียนว่ายอยู่สองภพภูมินี้เต้าอั้น มาเถิงสมัยพระพุทธเจ้าของเฮา มหาการท่านนี้ก็มาเกิดในตระกูลพราหมณ์ จื้อว่าโกฏัญญะ นี่ ได้มาเป๋นโกฏัญญะนี่นะ เพราะหยัง เพราะตาน เพราะตานข้าว เพราะตานน้ำนมข้าว แล้วก็ฮ่ำเฮียนวิชา แล้วก็ได้ไปเป๋นนึ่งในจ๋ำนวนพราหมณ์108 ตี้ได้ไปนะ ถูกเจิญไปในวัง ไปทำนายลักษณะเจ้าชายสิทธัตถะอี้นะ นอกจากนี้ก็เมื่อคัดไปคัดมาก็ได้นึ่งในแปดของพราหมณ์ตี้มีความชำนาญในก๋านทำนายลักษณะ พราหมณ์นี่ก็ทำนายลักษณะเจ้าชายสิทธัตถะเป๋นอย่างเดียวเลยว่า โอ้ ต้องได้บวชเป๋นพระพุทธเจ้าแน่นอน พราหมณ์คนอื่นนี่ทำนายเป๋นสองอย่างว่า ถ้าได้เป๋นฆราวาส เป๋นพญาเจ้าเมืองตี้ยิ่งใหญ่ แต่ถ้าได้บวชก็จะเป๋นศาสดาเอก แต่ว่าโกฏัญญะนี่ทำนายเป๋นข้อเดียวเลย จะเสด็จออกบวชแน่นอนน่ะ ก็เป๋นไปต๋ามนั้น ญาติโยม ปราสาทสามฤดูตี้พร้อมทุกอย่าง สนมกำนัลก็บ่อาจจะเหนี่ยวรั้งเจ้าชายได้ เพราะบารมีเปิ้นมาเติงแล้ว เต๋มเปี่ยมแล้ว นี่ญาติโยม เมื่อเจ้าชายสิทธัตถะออกบวชปฏิบัติบำเพ็งตรัสรู้เป๋นพระพุทธเจ้า พระองค์ก็โปรดปัญจวัคคีย์เป๋นชุดแรกเลย โดยบุญกุศลตี้สั่งสมมาข้ามภพข้ามจาติ นะ ตี้เมื่อจะทำบุญทำอะหยังก็ทำก่อน ทำหื้อเปิ้นได้บรรลุธรรมเป๋นโสดาบัน เป๋นอริยสาวกในพุทธศาสนารูปแรกเลย พระองค์ก็แสดงเตสน์หื้อฟังเป๋นครั้งตี้สอง ก็บรรลุเป๋นอรหันต์ แท่งเข้าไปแถม ท่านผู้ฟังญาติโยม เฮาจะหันว่าความปรารถนาต่างๆ ตี้จะสำลิดผลขึ้นมาได้ ล้วนเกิดจากก๋านประกอบเหตุ ผลจะดีต้องทำเหตุหื้อดี เนี่ย ใผปรารถนาผลอย่างใดก็จะต้องทำเหตุ เหตุในตี้นี้คือเจตนา คือจิตศรัทธา เมื่อมีเหตุ มีเจตนา มีจิตศรัทธาแล้ว ลงมือทำบ่รีรอ นะ เวลาผลบุญส่งผลเนี่ย เปิ้นก็บ่รีรอ เปิ้นส่งผล เหมือนเดียวกั๋นกับอัญญาโกณฑัญญะนี่นะ ญาติโยมเนาะ เอาแล้ว ผ่อเวลาแล้ว โอ้ หมดลงไปเสียแล้ว ตี 5 กับ 49 นาที ประชาสัมพันธ์ข่าวสารงานบุญเหียสักหน้อยนะ วันฮือนะ วันปุ๊ดนี่ก้อยอ่านจื้อเนาะ ญาติโยม วันปุ๊ดตี้ 10 นะ ก้อยมาอ่านจื้อ ก็มีญาติโยมไปวันนั้น บ้านแม่บ้านเด่น เปิ้นก็ร่วมบุญมานักอยู่ ไปงานขาวดำ บึดเมื่อคืนก็หางดง งานขาวดำ งานขาวดำหางดง แม่คัก ปากตางแม่คัก หางดง วันตี้ 12 ก็ขอเจริญปอนเจิญญาติโยมตังหลายนะ เน้นญาติโยมตี้ตังลำปาง แล้วก็ญาติโยมตี้อื่น บ่ใจ้ว่าบ่หื้อไปนะ ก็ไปได้กู้ตี้นะ บ่ใจ้ว่า โอ้ ต้านพระครูอู้กับคนลำปาง เปิ้นถ้าจะหื้อกับคนลำปางไปเหียก้า อย่าไปเข้าใจ๋ไปอย่างนั้นนะ ไปได้หมด ใผสะดวกไปก็ไป แต่ว่าเน้นคนในพื้นที่ เพราะว่าอาตมามีกิจกรรมเสริม วันตี้ 12 หั้นนะ เพราะอาตมาเป๋นคนขึ้นเทศน์ คนขึ้นบรรยาย ในวันตี้ 12 นั้น ครูบาอาจ๋ารย์ก็ไปหลายต๋นอยู่เนาะ วันตี้ 12 นั้นงาน ทำบุญทักษิณานุปทานอุทิศบุญ อดีตเจ้าอาวาสวัดศรีภูมิมาต้าส้มป่อย ตำบลตุ้งฝาย วันตี้ 12 พฤษภาคมเน่อ ก็เจิญจวนญาติโยม อยู่ใก้เฮาก็ไปเจ๊าน้อย จะไปหื้อหมู่ไก๋เปิ้นไปอยู่ท่า เนาะ มันจั้งมีนะ แต่เฮาอยู่ใก้เนาะ มันเจ๊าอยู่ เผื่อไปเถิง โอ้ มีละ เก้าอี้เต็มหมดแล้ว นะ เอาน้ำไปตวย ผ้าขนหนู ผ้าผืนน้อยๆ จุบน้ำ เอาไว้เจ็ดตั๋ว เอาปกคอหั้น ปกคอ มันฮ้อนมาน้อยก็จุ่มน้ำ จุ่มน้ำ บิดหมาดๆ เจ็ดตั๋วเน่อ บ่หื้อมันได้ขาด จิบน้ำอยู่ตลอด กิ๋นน้ำลำ แล้วก็เปิ้นจะทำพิธี 10 โมงเนาะ แล้วก็ทำบุญอุทิศหื้อกับอดีตเจ้าอาวาสวัดศรีภูมิมา เป๋นวัดของหลวงพ่อพระครูอุดมสิริทัศน์ นะ วัดศรีภูมิมานี่ ก็เจิญจวนเน่อ วันตี้ 12 วันตี้ 12 นั้นก็ญาติโยมไปฮ่วมบุญกั๋นได้ นะ อาตมาก็จะเน้นญาติโยมตี้เฮาฟังกั๋นคลื่นบุญญาวาสนี่ 106.5 เนี่ย เฮาฟังกั๋นกู้เจ๊า เฮาฟังกั๋นกู้สายบ่ายค่ำ ม่วน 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 เติงเดือนมานี่บ่ใค่ม่วนแล้ว จ่ายก้าไฟเดือน 5,000 ป๋าย อันนั้นต้องจ้วยกั๋น อย่าไปเอาม่วนบ่ดาย ก๋านไฟฟ้าบ่ฮับสัพพี เออ อันนี้มันความจริงหรอ ญาติโยมเนาะ ฮอมจ้วยกั๋น เหมือนเฮาปู๋จากั๋นเตศน์ บ่ใจ้เฉพาะอาตมาเน่อ วันนั้นน่ะ ปู๋จากั๋นเตศน์ทุกต๋นเลย แต่อาตมาเป๋นเพียงแค่ตั๋วแทนบ่ดาย ตั๋วแทนตี้ครูบาอาจ๋ารย์เปิ้นนิมนต์หื้อไปบรรยายธรรม ไปแสดงธรรม นะ เฮาก็ไปร่วมกั๋น แล้วก็มีโยมคนนึ่งนี่ เดี๋ยวก่อนเน่อ เปิ้นถ้าจะโอนผิดอะ คนเฒ่าฟังผิด อาตมาว่าศรีภูมิมา เออ โยมซ้ำไปโอนเข้าเหล่ามณฑา เออ นั่น บ่เป๋นหยังเน่อ บ่เป๋นหยังอะ เออ ดูเหมือนจะเป๋นญาติโยมตางเมืองฝางปู๊นก็หา ศรีภูมิมานะ บ่ใจ้อันเหล่ามณฑานะ เดี๋ยวก่อน เซาะผ่อจื้อเปิ้นก่อนนี่ อ๋อ ยายเรือนทอง แม่เรือนทอง จันทร์ชมพู อยู่อำเภอฝางปู๊นน่ะ แต่บ่ได้บอกบ้านหยัง เปิ้นหื้อลูกหลานเปิ้นโอนเข้า ไปเข้าปู๊น เหล่ามณฑาปู๊น ฟังผิดก็อุ๊ยนะ ก็บ่เป๋นหยังเน่อ ถือว่าบุญสำเร็จแล้ว ล่างจะได้ไปตานปู๊นเนาะ เออ เปิ้นทำบุญมา 1,000 บาท ปู๋จากั๋นเตศน์ บ่ใจ้ก้าเตศน์อาตมานะ เตศน์กู้ต๋น เออ หลายสิบต๋นน่ะ ตี้เปิ้นจัดรายก๋านตี้ 106.5 เนี่ย ตี้บุญญาวาสวิหารเนี่ย เน่อ เออ บ่ต้องฝากใผนะ หื้อไปตานคนเดียว จะไปตานก่อนก็ได้ จะไปวันตี้ 10 ก็ได้ วันดาก็ได้ วันตี้ 11 ก็ได้ แต่ถ้าหื้อดีเนี่ย หื้อไปวันตี้ 12 เนาะ วันตี้ 12 นั่น เอาวัดกั๋นวันนั้นก่อน วัดใจ๋กั๋นวันตี้ 12 หั้นก่อน อย่างอื่นก้อยว่ากั๋น นะ ถ้าบ่ปออย่างใดก็ก้อยว่ากั๋น เออ วัดกั๋นวันนั้น เออ จะเป๋นเอกเป๋นโท จะเป๋นขาวกาดำกา ก็วันนั้นน่ะ วันตี้ 12 หั้นน่ะ เออ เนาะ จะกุ้มกาบ่กุ้มกา ก็วัดกั๋นวันนั้นแหละ นะ ถ้าปอก็ประคับประคองไปได้ 3-4 เดือน แล้วเฮาก็หล่อเตียนก็ก้อยว่ากั๋นแหมกำ จ้วยกั๋นเน่อ ญาติโยม เน้นแต๊ๆ น่ะ เน้นในพื้นที่ตี้ฮับฟัง 106.5 นี่ ก็มาอันนี้ดักปิ้งอะ เดือนหน้ามีจ่าย เปิ้นมาตัดหม้อตัดไฟไปเหีย แล้วจะไปเดือดร้อน ขนาดบ่ได้ยินชั่วโมงเดียวยังเดือดร้อน โทรหาดีเจคนนั้น โทรหาคนนี้ โอ้ วิทยุยังดับหา ตุ๊เจ้าไปไหนหมดอะ อี่แม่บ่ได้ยินนะ ความดันขึ้น เติงเดือนมานี่ ตุ๊เจ้าซ้ำความดันขึ้นนักกว่า คนตี้รับผิดชอบ จะได้ไปจ่ายก้าไฟนี่ จ้วยกั๋นก่ะ นะ คนละเล็กละน้อย 100 บาทมาจากคนละ 1 บาท 1 บาท 100 คนเนี่ย โอ้ มันดูแล้วมันจุ่มใจ๋ดี จ้วยกั๋นเนาะ เน้นญาติโยมในพื้นที่ 12 พฤษภา ศรีภูมิมา ต้าส้มป่อย แล้วก็ 19 พฤษภา งานทำบุญอายุวัฒนมงคลหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ขอเจิญจวนญาติโยมตังหลายไปร่วมกั๋น ทำบุญอายุวัฒนมงคลหลวงปู่สืบจะต๋าตวยเนาะ ร่วมทำบุญ ก็ขอเจิญจวนเน่อ วันตี้ 19 พฤษภาคม ตี้วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็หลวงปู่ตึงสองรูปสองต๋นนี้เปิ้นเป๋นเสี่ยวกั๋น หลวงปู่พระครูอุดมสิริทัศน์กับหลวงปู่พระครูปฏิภาณธรรมทินนี่ อาตมาเขาก็ดีใจ๋ ได้เอาครูบาอาจ๋ารย์ได้ไปมาหาสู่กั๋น ครูบาอาจ๋ารย์ตี้เปิ้นทำงานเก่าก่อนมา เปิ้นก็ทำนักนะ เปิ้นทำเป๋นนักพระเผยแผ่ เป๋นพระนักพัฒนา เปิ้นทำกั๋นมาอย่างยิ่งยวดเลยทีเดียว อันนี้มาเถิงรุ่นเฮา รุ่นตุ๊ลูกตุ๊หลานนี่ เฮาก็ผ่อสืบสานเจตนาเปิ้นเนาะ ได้หันปฏิปทา ได้หันความตั้งใจ๋ ครูบาอาจ๋ารย์ได้พิจารณา เปิ้นผ่อ โอ้ เปิ้นก็ม่วน นี่ ตี้จะสืบจะต๋าสืบอายุครูบาอาจ๋ารย์ได้ดีตี้สุดก็คือศรัทธาญาติโยมเขาเนี่ย เป๋นก๋ำลังใจ๋ หันญาติโยมเขาไปมากหน้าหลายต๋า ครูบาอาจ๋ารย์ก็ม่วนใจ๋ไป นะ เหมือนญาติโยมเขาน่ะ ได้หันครูบาอาจ๋ารย์ ได้หันตุ๊เจ้าพระเณรก็ม่วนอกม่วนใจ๋เนี่ย ขอเจริญปอนเน่อ แล้วก็วันตี้ 15 เถิงวันตี้ 21 นี่ งานพระราชทานเพลิงศพ พระครูกิติอรรถวิทย์ วัดหลวงเมืองปาน เปิ้นเอาศพลงนอนปราสาทวันตี้ 15 พฤษภา แล้วก็พระราชทานเพลิงศพวันตี้ 20 พฤษภา พระราชทานเพลิงศพ 21 พฤษภา ขอโทษ วันตี้ 20 นี่ อาตมาก็จะได้ไปบรรยายธรรมตี้นั่น วันตี้ 28 พฤษภาเน่อ เหลือแหมคราวเดียว 28 พฤษภาก็เจิญจวนใส่บาตรพระสงฆ์ 1,028 รูป ตี้สำนักปฏิบัติธรรมดอยหล่อเน่อ เวลา 6 โมงเจ๊า เมาเอี้ยกะ เมาอี้ก็เริ่มละ ขวายลำก็ฮ้อน ตุ๊เจ้าปันป๋ายเน่อ เจิญจวนมาญาติโยม ตี้ศูนย์ปฏิบัติธรรมดอยหล่อ เข้าตางผาจ้อ ไปตางผาจ้อหั้นนะ ไปตางนั้นน่ะนะ เอาแล้ว ผ่อเวลาแล้วก็ปอละกะเนาะ ปอสมควรแก่เวลา เวลาไล่ก้นมาแล้ว วันนี้บ่ได้เปิดสาย แถมข่าวนั้นก็ก้อยว่ากั๋นเนาะ 31 พฤษภางานทำบุญสืบจะต๋า แล้วก็ทำบุญฉลองสมณศักดิ์สัญญาบัตรพระยศ พระอาจารย์จิรเดช อนาลโส พระครูวิพัฒน์บุญญสาร วัดยางคาม วันตี้ 1 มิถุนา อันนี้รายละเอียดก้อยว่าแถมกำ ลาไปก่อน หมดเวลาแล้ว อายุ วัณโณ สุขัง พลัง